Hello everybody! Andarki namaskaram. Presenting the Pani Puri song. Check it out. Woo! Yeah! Here we go. Listen up. ఇంటి ముంగటున్నది పానీపూరి, రోజు 2 ప్లేట్లు బుక్క నేను ఖాళీ దూరి, ఆడు చనా ప్యాసు తెచ్చి సొంటి పానీలోన ముంచి వెట్టె తిన్నంక అడుగుతా ఖాళీ పూరి. అరే అన్నా, నిన్న నేను సందులోన తిన్నా జాని గాని పానీపూరి చెన్నా, గరం చెయ్యమంటూ అడిగినా జర్రా ప్యాసుదాళ్ళంటూ మొరిగినా, ఇంతలో ఓ పోరి ఫోన్ లోని సో సారీ నీతోని లే దోయి ఏ దోస్తి పోబోయి అన్నది. ఫోను మార్చకుంటే నీకు చెప్పు దెబ్బ అన్నది. ఫోను పెట్టినాక ఆమె రప్ప రప్ప తిన్నది. మళ్ళీ ఆమె అన్నది, పయ్యా ఆనియన్స్ దాలో కళ్ళ నీళ్లు గారుతున్న ఆర్ స్పైసీ గారో అంటూ నీళ్లు తుడిచెరా. రాజధానిలోన రోజు పానీపూరి బండి కాడ పానీపూరి బుక్కెటోళ్ళు కొందరు, ఖాళీపూరి బుక్కెటోళ్ళు కొందరు, ఖాళీ పాని తాగేటోళ్ళు కొందరు, ఆడబాతగాని కొట్టేటోళ్ళు కొందరు. అయ్యినంక చక్కగా పోతారంటే ఆహా, రెండిట్ల బట నీళ్లు తక్కువ వచ్చినాయి, నాగిట్ల ముక్కలైన పూరిలొచ్చినాయి. తీరాడు వేసినాక పోరగాడు అంటడింక పాని తోడరాలో ఖాళీ పూరిదేదో. ఇంటి ముంగటున్నది పానీపూరి, రోజు 2 ప్లేట్లు బుక్క నేను ఖాళీ దూరి, ఆడు చనా ప్యాసు తెచ్చి సొంటి పానిలోన ముంచి వెట్టె తిన్నంక అడుగుతా ఖాళీ పూరి. ఇంటి ముంగటున్నది పానీపూరి, రోజు 2 ప్లేట్ల బుక్క నేను ఖాళీ దూరి, ఆడు చనా ప్యాసు తెచ్చి సొంటి పానిలోన ముంచి వెట్టె తిన్నంక అడుగుతా ఖాళీ పూరి. నమస్కారం.